ริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทอง ส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนอใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีไหนเต้าแล้วหนอ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม ตี้ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณรองเจ้าคณะจังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย อ ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย ห่อกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจื้อเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะโก เตนะ จิเน โกฏฐัง อะสาธุง สาธุนา จิเน จิเน กันทะริยัง ทะเนนะ สัจเจนะ ลิกวานันติ นันทินันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางธรรม จุ่งดาจ๋ำบทบาท อย่าได้ขาดสูญหาย กิจก๋านหลายมวลหมู่ อันมีอยู่เกหา จุ่งวาลาตัดขาดสันนิบาต ฟังธรรมจักไขปัน บอกเล่าหื้อฮู้เก๊าขีญา เถิงมนุษย์สาโลกลา พ่องหยาบจ๊ามัวดำ กระตำกำบ่เหือด พ่องไหม้เดือดเคืองขี บ่ฮู้ดีฮู้ฮ้าย พ่องตกอยู่ข่ายตัณหา พ่องโกธาโคตรง่าย พ่องโลภไล่อยากได้ ตัณหาใหญ่สะหาว โตสะเป่าสะต้าน โมหะดันหลงเมากั๋นตั๋วเฮา ดังนี้จักหลีกลี้สันใด อันจักไปกล่าวแก้ได้ ผาบแป้ไตตั๋ว บ่หื้อเมามัวปะใบบา ได้เป๋นข้าใจ๋ตน เตียวเวียนวนไปสู่ยังตี้อยู่อบาย ขอศรัทธาหลายมวลหมู่ จุ่งพร่ำฮู้ดาฟังบัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าติโลกา เตสนากล่าวจี๊หื้อแจ้งถี่หันใส ว่าชนะแปลเป๋นไตกล่าวแก่ ก็คือผาบแป้ดีหลี จักไปตี๋รบผาบข้าศึกหยาบนานา แข่งนาวาเฮือกว้าง แข่งม้าจ๊างงัวควาย แห่งไผหลายเหลือแหล่ ก็ผาบแป้บัดเดี่ยว หรือพญาเร็วองอาจ ฮู้ฉลาดจบทอง ก็สมใจ๋ปองผาบได้ แป้เสียงไขว้ดีหลี พระบุญมีต๋นวิเศษ จี๊แจ้งเจตหันใส ว่าแข่งอันใดโลกไตแข่งกั๋นได้จุเมื่อ จักลางเตื้อก็ก๊านบ่สะต้าน ปลงวางก็หาตางเข้าแก่ หื้อผาบแป้คืนมา เป๋นดังนี้นาจะใจ๋บ่ฮู้ได้สันใด ย้อนว่าใจ๋ของตั๋วบ่ฮู้กลัวสะต้าน ตั๋วนี้ก๊านบ่ลอ ใจ๋นั้นหนอผาบฮู้ว่าบ่ห่อนฮู้ตางวาย ลางเตื้อผ่านพายเตียวไต่ตางถอยไร้มัวดำ ย้อนตั๋วอธรรมบากราหยาบเข้ามาผาบไปใน หื้อหลงไหลหลิ่งลู่เข้าไปสู่อเวจี เป ป๋นตุ๊กขีไม่เดือด อยู่บ่เหือดคืนวัน คนได้ปันฮู้รอด บ่หื้อวันกอด ตั๋วเฮาบ่หลงมัวเมา บ้าใบ้ยังข้าศึกใหญ่อธรรม จักสุขหนำจื้นจ่อย บ่ต่ำก้อยหมองขี ข้าศึกมีนั้นโสด คือตั๋วคิ้วโขดโกธา โตสะนาแถมเล่า โมหะอาเศร้าตั๋วร้าย โลภะป้ายมัวดำ ตังตัณหานำกระหยาบเข้ามาผาบราวี แอ่วกวนควีละลาดอยู่บ่ขาดคืนวัน จักผาบแป๊มันนั้นใส่ พระตี้ไวสัพพัญญู ต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกมันภัย เตสนาไขกล่าวแก้ ว่าอัตตาหะเว จิตัง ไสยโย ก๋านผาบแป๊ใจ๋ต๋นเป๋นมงคลเลิศดาล้ำเลิศ ปาหื้อเกิดโภคา ใจ๋นั้นนาหากเป๋นนาย ส่วนรูปก๋ายนั้นใส่เป๋นข้าใจ๊ดีหลี กั๋นศึกมีกระหยาบเข้ามาผาบในใจ๋ หรือมีคนมาใค่ต่อต้า ถามลาบซาฟันแตง เป๋นกำแข็งดาย่อ จ๋าแจ้งป้อนานา บ่โกธาโขดกล้า โตสะหยาบจ๊าตั๋วหาญ ปาหื้อมาปานของได้ อดใจ๋ไว้สันดี แม้นจักมีคนบาปใจ๋กระหยาบกาลี มาบุบตี๋ถูกต้องใจ๋แห่งห้องกายา บ่โกธาโขดฮ้าย ตี๋ตอบคลายกับตี๋ตอบสายกำใด เต้าอดใจ๋ตั้งมั่นนา กึ๊ดสอดด้านไปยาว บ่สะหาวสวกกล้า ว่าคนต่อต้ากับเฮา มีพญาเบาละหมอก กึ๊ดบ่ออกใจ๋ตัน ตั๋วแห่งมันนั้นใส่เป๋นคนถอยไล่ปาลา มันจึงมาแจ้งป้อยบุบตี๋ต่อยกับเฮา อดบันเตาไว้ได้ บ่มาดไม้มัวดำ เอาขันติธรรมจ่องหอย นับเถิงร้อยปันหน ดับจิตต๋นไว้มั่น บ่ไหวหวั่นไปมา อันโกธานี้เล่าหากเป๋นเก๊าปาวาย คนญิงจายโลกใต้จักหม่นไหม้หมองผ่าน เสียวงศ์วานป้อแม่มิตรแก้วแก่สหายคำ มิตรหนาน้ำปี้น้อง คนร่วมห้องผัวเมีย ปาเข้าของเสียเครื่องใจ๊ เงินบาทไต้คำคา ผิดอาชญาเต๊าเจ้า ยังได้เข้าขังกา ได้โศกาต่ำก้อย ตุ๊กข์จ่องหอยเครื่องขี ตางบอดดีหลายหลาก เกิดมาจากโกธา เหตุนั้นนา พระพุทธเจ้าต๋นเป๋นเก๊าศาสดา ได้คุณนากล่าวจีฮู้แจ้งถี่ต๋ามราย ว่าคนญิงจายน้อยใหญ่ ใผอดบ่ ใผอดได้บ่โกธา เป๋นตางปาป๊นจากตางตุ๊กข์ยากเครื่องขี แม้นคนบ่ดีมาด่า อายหงห้าเจ็บใจ๋ หรือมาขายตาต่อยเป๋นกำถอยหานี อดอยู่ดีไว้มันบ่ด่วนสั่นโกธา นักปราชญ์จาเป๋นแก่นว่าอันนี้แม่นขันติธรรม เป๋นตางนำไปรอดเวียงแก้วยอดเนรปาน ดังกำโบราณกล่าวไว้ว่า อดเผ็ดได้กิ๋นหวาน อดใจ๋สั่นได้ซ้า อดไว้นาเป๋นคำ อดบ่ได้เป๋นลำต้อนไม้ ขอจุ่งได้คะนิงนาย แม่นคนใดอดได้บ่มาดไม่โกธา นักปราชญ์จากล่าวแก้ว่าได้ผาบแป๊ใจ๋ต๋น เป๋นมงคลเลิศละล้ำเลิศ ปาหื้อเกิดสวัสดีแลนา ดังมีอดีตากล่าวจี้หื้อดาฟัง อดีตังล่วงแล้ว พระต๋นแก้วยอดมุนี 10 จาติมีถ้วนหก กรรมมาตกจักลากเกิดมา เป๋นนาคต่ำไต้อยู่เมืองใหญ่บาดาล มีนามขานบอกเล่าว่า ภูริทัตเจ้าบุญมี ศีลดวงดีสะอาด บ่ได้ขาดฮักษา วันนึ่งนายังจอดยังบนยอดป๋ายดอยไก๋ จอยวอยปากกว้าง บำเพ็งสร้างปารมี หวังได้สุขีไปนา กล้ำตั๋วกล้ามาไขว้ ก็มีพรานใหญ่หมองู เป๋นศัตรูตั๋วฮ้าย เตียวต้องพ่ายเล็งหัน หรือพ่ายผานเข้าใก้ ยับเอาใส่กังการีบนำปา บ่จะลัดข้ามป่าดงดอน สู่นครเวียงกว้าง มีจื้ออ้างว่าปาราณสี ส่วนเจ้าบุญมีนั้นเล่าฮ้อนไม่เอาเครื่องกา ย้อนเขาเขขา ค่ำขาตี๋นย่ำนาและหลัง เป๋นตุ๊กขังบ่น้อย น้ำต๋าย้อยลามไหล เจ้าอดใจ๋มักอาโสด บ่คิวโขดมา บ่หื้อคิวโขดมาปานกั๋น โกธาหารไม้เดือดมาบังเกิดในใจ๋ เท้าจั่งไร้ใบบอด จักถูกกูตอดเป๋นผี บ่ดาบ่เป๋นดีสักหยาด ศีลสะอาดดวงใส เตี้ยงขาดไป ด่างพร้อยได้ต่ำก้อยเครื่องกา เหตุนั้นนาตั๋วเฮาควรบรรเตา อดไว้บ่โขดไหม้เครื่องขี แม่นเขาจักตี๋หรือฟาด ดาจักขาดใจ๋ต๋าย ขันตีหลายอดกลั้นบ่ด่วนสั้น โกธาเอาเมตต๋าเข้าโผด หื้อคิวโขดหนีหาย กรุณาหลายจุเมื่อ ใจ๋ใฝ่เอื้อยินดี อุเบกขามีล้ำเลิศ ปาหื้อเกิดเจยบาน บุญสมปานจ้วยก้ำ ได้ล่วงล้ำอันตราย ปารมีหลายเลิศแล้ว ได้นั่งแต้นแก้วเป๋นสัพพัญญู ส่วนหมองูบอดใบ้ กระตำบาปเหลือหลาย กั๋นมันต๋ายจิตขาดสติ วิปลาสเววน ก็เอาต๋นหมกไหม้ตี้ลุ่มใต้อเวจี เป๋นตุ๊กขีไหม้เดือดอยู่บ่เหือดคืนวันแลนา แถมประก๋านนึ่งไส้ คนน้อยใหญ่ญิงจาย โลภะหลายเกิดต้องในแห่งห้องสันดาน มันเป๋นมารตั๋วฮ้ายลงมา ลงอยู่ข่ายอาณาเยียะปารา บอดใบ้โลภอยากได้ของเขา หลงมัวเมาบ่ขาด ตัณหาปาดบังอำ มืดมัวดำถอยร้าย ไฟเอาไหม้เผาใจ๋หื้อหลงไหล ค่ำเจ๊าฮ้อนไม่เอาคืนวัน ไฟบ่มีควันแต๊ไส้ แต่ฮ้อนไหม้เหลือแฮง ถ่านไฟแดงว่าฮ้อนนักหน่วงคอนเหลือหลาย ถูกต้องก๋ายคนเฮาฮ้อนบ่เบา นักแก่หากฮ้อนแต่หัวตี้ เอายาดีเข้าใส่ฮ้อนแสบไหม้ก็หนีหาย ส่วนตัณหาหลายนั้นใส่ฮ้อน เอาไม้นำหน้าบ่สั่งซาสักเตื้อ ไหม้จุเมื่อคืนวัน จักผายพัน จักผาบแป๊มันนั้นเล่า จุ่งตัดรากเหง้าหัวตี้ ตัดตัณหามี กิเลสตั๋วเก่าเหตุนำปา บ่หื้อมาอยู่ใก้ หื้อเผาเอาไหม้ไปใน กันมันจังไรตั๋วถอยมาจ่องห้อยในต๋น จิตกังวลอยากได้จุ่งเฝ้าไล่มันหนี กันตัณหามีเกิดต้องในแห่งห้องหัวใจ๋ รีบเร็วไว ห้ามไว้อย่าหื้อได้มีมา นักปราชญ์จากล่าวแก่ว่าเฮาผาบแป๊ใจ๋ตั๋ว บ่เมามัวหลายหลากได้ป๊นจากตางผาน แถมประก๋านนึ่งใส่คนน้อยใหญ่ญิงจาย โมหะหลายถูกต้องในแห่งห้องอินทรีย์ จิตบ่ดีปั่นบาปาเป๋นฝ้ามัวดำ บ่หันธรรมวิเศษ ย้อนกิเลสบังต๋า ไฟตัณหากำซะเอา ราคะเอาตังใจ๋ จักอยู่ในลุ่มร้อนนักหน่วงคอนนำนา ดังดอยปัปปะต๋านั้นใส่ เต็งหนีบไว้ดีหลี พระมุนีต๋นวิเศษ จี้แจ๋งแจ้งเจตหันไกล เตสนาไขกล่าวแก่ หื้อผาบแป๊ตั๋วมัน หื้อได้ผันมวยมอด บ่หื้อรอดคืนมา โลภะหนาถ้วนถี่ มาหุ้มหีใจ๋เหนียว ใจ๋นั้นเหลวอยากได้ของน้อยใหญ่เข้ามา จุ่งมีศรัทธายังเจื้อใจ๋ใฝ่เอื้อยินดี เข้าของมีสละออกเอาธรรมฟอกไปใน หื้อตานจะไปจะใจ๋ผาบแป๊ไขว่ศัตรูอันมาจูมากนา หื้อมันกวาดลาหนี ราคะมีหลายหลายแลมารุมแผ่ในใจ๋ ไล่หนีไกล อย่าจ๊าอย่าเป๋นข้าตั๋วมัน ตัณหาหวั่นจ่องห้อย จักต๋ามก้อยเครื่องขี่กั๋นเฮา ข้ากั๋นราคะมีถอยไล่ ก็จักได้เครื่องกา ก๋านโกธาขิวโขดจักมีโต้ษหลายประก๋าน โตสะหันมาเข้าจักมืดเศร้ามัวดำ โมหะนำลิงคอน จักลุ่มร้อนปานไฟ ควรหนีไกล อย่าไกล บ่หื้อมันได้มีมาแลนา ตัสมาสาธะโว เหตุนั้นไส้คนน้อยใหญ่ญิงจาย แม้นใจ๋หมายใฝ่หอย ใคร่จื้นจ้อยสวัสดี ได้สุขีจาตินี้ หรือต๋ายจากนี้เมืองคนนา ได้เกิดบนจั๊นฟ้า จุ่งอดโขดกล้า โกธาแม้นมีคนมาว่าฮ้าย บ่ตอบสายแตนกำ บ่มัวดำโขดไหม้ อดไว้ได้สันดี สติมีหนานำ ปัญญากว่าต๋ามหลัง ระมัดระวังจุด้าน หื้อผ่านย้านกรรมบาป อันกระหยาบนานา นักปราชญ์จ๋าเป๋นแก่น ว่าอันนี้แม่นกองธรรมแป๊ ตางดำเอาไม้มันถอยไร้จุประก๋าน ผ้าแป๊มันเมี้ยนจอด นับเป๋นยอดมงคล ยกเอาต๋นป๊นจากตางตุ๊กข์ยากสงสาร ได้เจยบานบ่ขาด ตั้งแต่จาติปัจจุบัน กั๋นดับขันธ์กระพรากต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิด จั๊นฟ้าเลิศเมืองสวรรค์ หรือผายผันไปรอด เวียงแก้วยอดมหาเนรปานนา มูลราชศรัทธามวลหมู่ อันพร่ำอยู่ฟังธรรม ได้ดาจ๋ำแต่เก๊าตราบต่อเต้าเถิงปลาย จุ่งจ๋ำหมายจื้อไว้ เอาเป๋นไม้ไต่สอนตั๋ว เอาเป๋นขัวก๋ายรอด ได้ป๊นขอดภัยมาร ศักดิ์ยศใหญ่ก็บ่ใจ้ได้ล่วงป๊นความต๋าย เกิดมาสุขตุ๊กข์สบายก็จักต๋ายเหมือนกั๋นจุผู้ บ่ว่าต้องสู่ม่านเงี้ยวเจ๊กฝรั่งมอนไทย อันเกิดมาในโลกหล้าย่อมต๋ายความหน้าเหมือนกั๋น เหมือนกับพระอาทิตย์พระจันทร์ปุ้งขึ้นหนวันออก เคลื่อนคล้ายป๊อยตกไป แสงร่ำไรริบหรี่ วนเวียนเปลี่ยนตี้ไปมา เถิงเวลาก็คืนมาใหม่ ผัดเกี่ยวไขว่เวียนวน เกิดมาเป๋นคนก็เป๋นดังอี้ เกิดแก่เจ็บต๋ายวุ่นวายป๋นปี้ พระทศพลกล่าวจี๊ว่าวัฏสงสาร เวียนว่ายต๋ายเกิดมันบ่ผาเสริฐสังแต๊แลนา พ่องก็มาต๋ายชราเฒ่าแก่ พ่องต๋ายจากต๊องแม่ประมาณ พ่องก่ำลังก๋านฝึกย่าง พ่องต๋ายระหว่างก่ำลังศึกษา แสวงวิชาปัญญา ก็ป๊อยมรณา ต๋ายไปเสียจ้อย พ่องก่ำลังเป๋นบ่าวน้อยสาวจี๋ รูปร่างกายีงามดีขนาด มาเป๋นพยาธิเปียธิโรคา ลวดมรณาต๋ายไปพรากหน้า ป้อแม่ปี้น้องลุงอาน้า ปาโศกเศร้าแต๊นาเหงามอง มีน้ำต๋านองไหลลงอาบหน้า มัจจุราชตั๋วกล้า มันบ่ตรองหน้าใผสักคน บ่ว่ามีจนบ่ฮับสินบนกับใผสักผู้ บางพ่องจื้นสู้ มีเบี้ยมีเงิน บ่ขัดบ่เขินเปิ้นยืมเปิ้นกู้ เก็บไว้ในตู้เป๋นแสน เป๋นหมื่น จักเอายกยื่นหื้อพญายมราชา ขอแลกไถ่จีวาหื้อยืนยาว ปายหน้ามันก็บ่ยินดีเป๋นเศรษฐี มีเงินร้อยล้านก็ยังมวยมางต๋ายไป บ่ว่าอยู่ตี้ไก๋ตี้ไก๋ ในบ้านในผาสาท อยู่ตึกวิลาสโอ่อาหลังงาม บ่อาจห้ามปรามความต๋ายไว้ได้ มรณัง อันว่าความต๋ายนี้ไส้ แม่นพระมุนีเจ้าหน่อไท้ สัพพัญญูต๋นเป๋นครูแก่โลก ก็ยังลาลับโลกนิพพานไป เป๋นพระจอมไตรต๋นวิเศษ ปกป้องเภทภัยมาร มีบุญสมปานเป๋นเจ้าฟ้า ก็ยังไหว้หน้าดับขัน อยู่บนสวรรค์แหล่งหล้า มันก็ไล่ฆ่าราวี มีอินตาพรหมยมราช ครุฑนาคน้ำนาคี ต๋นมีฤทธีเรืองเดช ก็บ่ป๊นเขตความต๋าย มีความแตกสลายเป๋นตี้สุดแต๊แลนา แถมประก๋านนึ่งนั้นนา เป๋นอาก๋าละมรณา อายุตี้ข้ามาหมดหดสั้น บ่เถิงขีดขั้นจักม้วยเมือมร ต๋ามกำสอนพระบาท ต๋ามธรรมสอนพระพุทธเจ้าตรัสกล่าวไว้ว่า กัมมุนา วัตตติ โลโก ดังนี้ พระกล่าวจี้ว่าสัตว์โลกย่อมเป๋นไปต๋ามกรรม กรรมจักนำจ่องหอยหื้อเรียบร้อยดีงาม หื้อเลวทรามต๋ามใจ๋ หื้อความหน้าหนอวำวาย สุขสบายตุ๊กข์ยาก เพราะกรรมวิบากปามา บุพจาติก่อนสร้างความเดือดฮ้อน สร้างความเดือดฮ้อนมากหลวงหลาย กรรมบ่หายคืนตอบ ทำดีได้จอบ คือความสุข ความจั่วได้ตุ๊กข์อนาทรฮ้อนไหม้ เหมือนหว่านพืชไว้ถั่วเต้าแต่งา ผลตี้ออกมาเป๋นถั่วงาแต่งเต้า อุปมานี้เล่า สันใดอุปไมยกรรมเป๋นดังนี้ ตี้ได้เตสนามา บัดนี้นา มูลราชศรัทธาตี้ มูลราชศรัทธาตี้คนเฮาบ่ฮู้ เรียกว่าอนิมิตธรรม ตี้เข้าครอบงำสัตว์โลก บ่ฮู้ตุ๊กข์โศกโศกา ข้อนึ่งนั้นนา จีวิตความเป๋นอยู่ต่างจื้นสู่เจยบาน สุขสำราญค่ำเจ๊า บ่โศกเศร้าหมองเหงา มีเข้าของเหลือใจ๊ ดูตั้งได้เตตาน บ่ตุ๊กข์ผลาญเดือดไหม้ ครัวเครื่องใจ๊ถมทอง ทรัพย์สิ่งของมากปอ มีตึงล้อรถยนต์ มีคนสรรเสริญเยินยอ อยู่ไปบ่ปอเมิน ฉิบหายวายเสี้ยง หน้าหมองหม่นเมียง เพราะก๋านกระตำ เอาไปจ๋ำนำแลกเงินไว้ใจ๊ เพราะความอยากได้โลภะตัณหา ถูกอวิชชาปิดบังห่อหุ้มใจ๋ ใจ๋เปิ้นบ่กุม เป๋นหนี้เป๋นสิน เลยเป๋นกวงเมาวินแปดเปียงดังปา ย้อนบ่กึ๊ดหลังระวังไปนา มักตกต่ำจ๊าตี้หล่นจะไปโต้ษ บุญบ่หนุนจ้วยกำ หลงตางโลกล้ำมักลืมตั๋ว วันนี้ยังใคร่หัว วันพูกนอนร้องไห้ เปิ้นสอนสั่งไว้แน่นอนสัจจัง เป๋นสัจธรรมพระพุทธเจ้า ขอศรัทธาป้อออกแม่ออกแก่เฒ่าจุ่งพิจารณา ตังฝูงอ่าวอาเด็กขาหนุ่มน้อย องค์พระยอดสอยว่าอนิมิตธรรม หื้อควรจดจ๋ำน้อมนำกราบไหว้ ขออย่าได้ประมาทลาสา คนเฮานี้นาเป๋นไปอย่างอี้ จึงได้เตสน์จี้มานี้แลนา ก๋าละเวลาวันคืนล่วงลับ นับวันเป๋นเดือน นับเดือนเป๋นปี๋ ต๋ามวิธีโคจรของโลก มีเคราะห์มีโจค หมุนเวียนเปลี่ยนผัน ใผบ่อาจฮู้ จีวิตไปหน้า อย่ารออยู่ถ้าวันพูกวันฮือ สะลึมสะลือ คือความประมาท หมั่นใส่บาตรตังบุญ ไว้เป๋นต้นทุนเสบียงไปในภาคหน้า เหมือนคนหมั่นก๊า ย่อมได้ก๋ำไรอายุและวัย มันบ่รออยู่ถ้า อย่าอ้างว่าปี๋นี้และปี๋หน้า ก้อยไปวัดไปวา พ่องเฒ่าจะลา เกิดมาปางเป่า แก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋วันเดือน เฒ่ามะลังตัน หาพโยจนะสังบ่ได้ จักนบกราบไหว้พระสงฆ์องค์เณร ยกของน้อมเก๋ณฑ์ บ่เป๋นบ่ถูก ปุ้นมาอายลูก เกิดมาตี้หลัง บางพ่องก็ได้บวชเป๋นน้อยเป๋นหนาน ก็ยังหาแก่นสารสังบ่ได้ เฮียนฮู้ธรรมไว้บ่ดอกบ่ดาย หันคนปอยหลายไปหลบหลีกลี้ เพราะกั๋วเปิ้นเอิ้นจี้ ไปเป๋นอาจ๋ารย์ ราธนาศีลธรรม พุทโธธัมมัง หันมาอย่างอี้ บ่ใจ้จ๋ำจี้กล่าวว่าหื้อภัย มนุษย์เฮานี้ไส้ ฮู้วันเกิด บ่ฮู้วันต๋าย เจ้าว่า เจ๊ากาว่าง่าย ขวายกาว่าบ่าย มันบ่เข้าข่ายจุ มันบ่เข้าข่ายเหมือนหลับฝันหัน เมื่อคืนเมื่อวันประกั๋นบ่ได้ พ่องต๋ายเป๋นไข้หวัดไอ พ่องต๋ายเปิ้นล่อลวงไป ค่ำคาต๋ามีตังหน้า ผ่อหน้าบ่หัน วันติ๊ดวันจั๋นทร์บ่มีก๋ำหนด ต๋ายตกรถจ๋นรถคว่ำ ใจ๋เร็วด่วนล้ำเลยต๋ายเป๋นผี สังเวยจีวีเป๋นสิบเป๋นร้อย หน้าดีต่ำก้อย น้อยอกหมองใจ๋ มีอุบัติเพศภัยรอคอยอยู่ถ้า พ่องไปบนฟ้าขึ้นขี่เฮือบิน เหมือนไปเมืองอินทร์สวรรค์โลกลา แอ่วหานางฟ้าในเทพนิยาย จีวิตหว่างวายต๋ายกั๋นปนปี๋ พระองค์กล่าวจี้ว่า อเจวะกิจจะมาตัปปัง โกณฑัญญามะระณังสุเว ก๋านรีบทำความดีเหียในวันนี้ ใผเล่าจักฮู้ว่าความต๋ายจักมาเถิงวันพูกนี้ จักขอกล่าวจี้เตสนา มูลศรัทธาหนุ่มเฒ่า ถ้วนหน้าเล่ายิ่งใจ๋ อย่าอยู่ได้ปางเป่า กึ๊ดคะนิงเล่าต๋นตั๋วเน่อนา เกิดมาเป๋นคนอายุหมิ่นน้อย อายุเถิง 100 ก็เมินเมินมี หมั่นสร้างความดีเป๋นตี้อวดอ้าง อย่าได้ห่างล้างทำบุญสุนตาน เป๋นเกินสะพานก๋ายขึ้นจั๊นฟ้า เป๋นม้าแก้วอัจนัย เป๋นปาไถยะเข้าหอ ไหว้หน้าต่อเนรปาน สุขสำราญจาตินี้จาติหน้าบ่อย่าจะแลนา บางคนเกิดมาตุ๊กข์กั๋นตุ๊กข์ยาก ย้อนกรรมวิบากปามา จ๋นจะลาแก่เฒ่า มีลูกมีเต้าก็บ่อยู่เฝ้าเหลียวแล ตุ๊กข์ใจ๋นักแก่สงสารย้านยุง เหมือนสายใยกำปุ้งอยู่ในคา พยาธิโรคาออดๆ แอดๆ พยาธิร้อยแปดปอกปัน ปอกปันต๋นตั๋ว เป๋นลมเจ็บหัวปวดเขียว เป๋นปากเบี้ยวก๋างกลับ เป๋นโรคตับโรคปอด ต๋ามืดบอดมัวฟาง เป๋นข้างซางปุ่มใหญ่ เป๋นต๊องต๋าใก้บวมป่อง น้ำต๋านองบ่ขาด เป๋นอัมพาตทรมาน เป๋นง้วนสารอยู่ในต๊องไส้ มนุษย์ลุ่มใต้โลกา ผู้มีปัญญา หลบหลีกป๊นได้ เจ็บป่วยไข้หวัดไอ เป๋นไปต๋ามธรรมดาโลก กรรมและโจคลิขิต ต๋ามพุทธภาษิตว่า อโรคยาปรมาลาภา ความบ่มีโรคเป๋นลาภอันประเสริฐ บุญล้ำเลิศไผมัน พยาธิปันอันไผเลือกบ่ได้ จะต๋ายย้อนไข้กาว่าหวัดไอ หรือโรคหัวใจ๋ ตับไตกระด้าง ต๋ายย้อนผ่าม้าง เดือดตี้หมอโฮงยา ต๋ายในคาวา ต้งนาห้อมห้วยตี้ผาลิง โจ้ย เหือดเหือนธรรมพงไพร หมดปัญญาไว ล่วงฮู้ทราบได้ มีแต่พระเงาไทย สัพพัญญูโลกวิทู ฮู้หันตี้แจ้ง บ่ใจ้กล่าวแสงแกล้งว่าแกล้งจ๋า สัตว์ตี้เกิดมาโลกาโลกใต้ ไข้หัวและไห้เมา มันมาตวยกั๋น โอ้ย อนิจจัง บ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงไปมา เหมือนกั๋นนา ยังจอดในศาลาฮ่มไม้ กั๋นว่าแจ้งแล้วต่างคนก็จากกั๋นไปนั้นแหละนา ศรัทธาตังหลายเหย ตี้นั่งอยู่ฟังอยู่ตี้ จุ่งฟังหื้อถี่ แป๋งใจ๋ กวี้เจยบาน ยกมือสานใส่เกล้า ฟังธรรมพระสงฆ์เจ้าเตสน์หื้อฟัง เตหะนิเขปะมังสรีสะรัง ต๋นตั๋วเฮานี้ดับสูญป๋นปี๋ เป๋นฝุ่นธุลี กายะอินทรีย์มีธาตุตังสี่ ดินน้ำลมไฟ แตกดับลงไป เป๋นของว่างเปล่า ก็บ่ได้บอกกล่าวว่าจักเอาไป ตอดตุ้มไว้ตี้ในป่าจ๊า ตำบลหนใด ไก๋กาว่าไก๋ ไว้ปื๊นกาเก๊าไม้ กาว่าหิมตาง เอาไปตุ้มวางต๋าดงขวางป่าเซา บุตต๋าลูกเต้าจักเยียะสะสันใด พ่องต๋ายกลาไก๋ในต่างประเทศ ปูนดีสังเวชเวทนา บ่มีสังฆาพระสงฆ์องค์เจ้า เมียแป๋งลูกเต้าบ่ได้ฮู้หัน เต้าละนอนหลับฝันหาอยู่ตังบ้าน บ่ได้ปากตานสังอภัยคนใด ยามดับจิตใจ๋ต่างเมืองต่างดาว ไห้กั๋นเศร้าๆ อยู่บ้านกองหา อนิจจาวัฏสังขารา สังขารนี้นา บ่นิ่มเตี้ยงมั่น เพราะเหตุนี้นั้น อย่าได้มัวเมามัว หลงโลกลืมต๋าย หลงก๋ายลืมแก่ หลงผัวเมียลืมป้อแม่ หลงเข้าของสมบัติ หรือลืมพระพุทธศาสนา หลงตัณหา ลืมบุญ ลืมบาป จิตใจ๋กล้าหยาบ บ่กลัวบาป กลัวธรรม ล่วงศีลนอกธรรม วัดวาบ่ไกล ยามเจ็บเป๋นป่วยไข้ใก้มรณา จึงกึ๊ดเถิงหาพระสงฆ์องค์เจ้า จาวพุทธนี้แต๊เล่า มีแต่บัญชี มันหากตึงมีดังกล่าวมานี้แต๊แลนา คติมักกาตี้ไปเบื้องหน้า เนาะยามต๋ายภาคหน้าเมืองคน แล้วแต่กุศลผลบุญได้สร้าง จิตใจ๋ตวยล้างมละมลทิน เป๋นผู้มีศีลขาวใสสะอาด บ่ได้ประมาท ทำบุญหื้อตานต๋ามพระภูบาล กล่าวไว้ว่า จิตเตนะ อสังกิริเท สุขติปฏิกังขา ผู้จักไปเถิงสุขติได้ก็เพราะมีศีล ถ้าจิตใจ๋บ่เศร้าหมอง สุขติสวรรค์เป๋นอันหวังไปได้ จิตใจ๋หม่นไหม้จักได้ไปสู่อบาย บ่มีความละอายตางบาป มีใจ๋หึกหยาบเศร้าหมองบ่ฮู้กอง อันผิดถูก ใจ๋พันผูกแต่อกุศล ย่อมจักส่งผลไปเกิดในกำเนิดอบายภูมิ เหมือนไฟสุมทารุมฮ้อนไหม้ ต๋ามภาษิตว่าไว้ว่า จิตเตสังกิริเท ทุกขติปฏิกังขา เมื่อจิตใจ๋เศร้าหมอง ทุกขตินรกเป๋นอันไปได้ ตัสมา เหตุนั้นไส้มนุษย์โลกใต้หญิงจาย อย่าได้เสียดายตระหนี่ หุมหีทรัพย์หลวงหลาย เป๋นของนอกก๋าย ต๋ายแล้วละเอาตวยไปบ่ได้ จาคะนำออกใจ๋เป๋นของตาน จักเป๋นปริวารตวยผ่อ เป๋นเสบียงห่อตวยตาง นำมากาตางไปสู่เวียงแก้ว พระผ่านแผ้วว่าเป๋นทรัพย์ภายใน เกิดปัญญาใส ฮู้หันแจ้งถี่ ฮู้ถูกตี้กองธรรม ฮู้ตางดำมืดเศร้า ฮู้ดังนี้เล่า เรียกว่าคนดี บ่อย่าจะแลนา นิทธิตัง ขีญาอันเตสนา ยังปกิณกธรรมกถา วัฏสงสารก็บังคมสมเร็จเสด็จ วันนี้ได้นำเอาพระธรรมเตสนาเกี่ยวกับเรื่องวัฏสงสาร คือก๋านเวียนว่ายต๋ายเกิด ของสิ่งมีจีวิตหรือมนุษย์โลกเมืองคนเฮานี้ มาอู้จ๋าเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง ก็หวังว่าคงจะเป๋นข้อคิดเตือนจิตเตือนใจ๋ หื้อต้านตังหลายน้อมนำไปคิดพิจารณา อย่างในธรรมเปิ้นบอกว่า อนิจจัง ทุกขัง อนัตตา เฮาต้านตังหลายก็ได้ยินมาจ๋นชินหู บางคนอู้ได้แหลวแหลด ว่าเกิดแก่เจ็บต๋ายเป๋นของธรรมดา อนิจจัง ทุกขัง อนัตตา บ่เตี้ยงแต๊แน่นอน บ่ใจ้ตั๋ว บ่ใจ้ต๋น ฮู้ แต่ว่าเฮาบ่ได้เอามาปฏิบัติ เปรียบเสมือนเฮามียาฮักษาโรคภัยไข้เจ็บได้ชะงัก แต่เฮาบ่กิ๋น เมื่อเฮาบ่กิ๋น โรคมันก็กำเริบ ฮู้ว่ายาหม้อนี้ต้มกิ๋นแล้วหายเป๋นโรคนั้นเป๋นโรคนี้ หรือยาโรคอันนี้ เป๋นยาอายุวัฒนะ กิ๋นแล้วอายุจะมั่นขวัญยืน แต่เฮาบ่ได้แป๋งกิ๋น เฮาบ่ได้ผ่อ บ่ได้ซื้อมากิ๋น มันก็บ่มีประโยชน์ ฉันใด เฮาฮู้หลักศีลหลักธรรม อย่างตี้ตุ๊เจ้าก็ดี ครูบาอาจ๋ารย์ต้านเจ้า นักปราชญ์ราชบัณฑิต เปิ้นก็ชี้แนะชี้นำเฮาอยู่ตลอด ว่าศีลห้าข้อ ตั้งแต่ข้อ 1 2 3 4 5 เปิ้นเตื๋อนสติหยังพ่อง เปิ้นห้ามยี่หยังพ่อง ถามว่าเฮาตังพุทธศาสนิกชน เฮาฮู้ก็ฮู้หมด ว่ากั๋นได้หมด แต่เฮาบ่ได้น้อมนำไปคิดพิจารณา เฮาบ่ได้เอาไปใจ๊ ประโยชน์มันก็ตึงบ่บังเกิดขึ้น มีดมีจะคมปานใด ถ้าปล่อยหื้อขี้เมี่ยงขึ้นเกาะขึ้นก๋ำบ่เมิน มีดนั้นก็บ่คม หรือมีดมีมีดคมกริบ แต่เฮาบ่ได้ใจ๊เอาไปฟันไปตัดหยัง มันก็มีบ่ดาย เพราะฉะนั้นศีลธรรมคำสอนของพระพุทธเจ้าเนาะ เบญจศีล เบญจธรรม ตั้งแต่ศีลธรรมอันเป๋นหลักมนุษยชาติ เป๋นหลักตี้พุทธศาสนิกชนเฮาจะต้องมีและปฏิบัติกั๋น โดยเฉพาะศีลห้าข้ออันเป๋นศีลเบื้องต้น ก็ขอหื้อเฮาต้านตังหลายมี แล้วก็นำไปใจ๊ในก๋านประพฤติปฏิบัติ อย่างตี้เกยได้บอก ตี้ครูบาอาจ๋ารย์เปิ้นเกยได้เล่าได้อู้หื้อฟังว่า ศีลธรรมไม่กลับมา โลกาจะวินาศ มันเหมือนแต๊บ่แต๊ ต้านตังหลาย ก็ลองไปคิดพิจารณา เฮาจะได้ยินบ่นกั๋นอู้กั๋นว่า เออ ยุคนี้สมัยนี้ ไปโต้ษไปต๋าว่าศีลธรรมเสื่อม ศีลธรรมเสื่อม คุณธรรม จริยธรรมเสื่อม ต้านตังหลาย สิ่งเหล่านี้บ่เสื่อมจากโลก คุณธรรม จริยธรรมมันบ่เสื่อม แต่อย่างตี้เฮาเกยได้ยินเขาเป๋นคุณธรรมเนี่ย คือตั๋วเก่านั่นแหละเป๋นคนไปทำ หลักศีลหลักธรรมของพระพุทธเจ้าอยู่มาเถิง 2,600 ปี๋ป๋ายเข้ามานี้แล้ว บ่ได้เสื่อมสลายไป แต่มนุษยชาติ มนุษย์คนเฮาต่างหาก เสื่อมจากศีลจากธรรม ป่อยกิเลส ความโลภ ความโขด ความหลง ความมัวเมาหลงระเริงในลาภยศสรรเสริญเจริญสุข มีเต้าอี้บ่ฮู้จักปอ เซาะหาแต๊หนอ เข้ามาเติมมาแถม เพิ่มความตุ๊กข์ เพิ่มความสนองกิเลสตัณหาขึ้น สุดท้ายก็ตุ๊กข์ อย่างตี้ครูบาอาจ๋ารย์เปิ้นเกยเตื๋อน ตี้ตุ๊เจ้าเกยอู้หื้อฟัง บางคนเก็บไว้แต่เนอ จะกิ๋นก็กั๋วผลาญ จะตานจะทำบุญก็กั๋วเสี้ยง เก็บไว้จ๋นบ่กิ๋นบ่ผลาญ ล้าบ่ล้าเจ็บออดๆ แอดๆ ซื้อยามากิ๋นเหีย โฮงยาก็บ่เข้า โฮงยาก็บ่ไป บ่ปบบ่ปะหมอ ตี้ไหนได้ปลดเกษียณ หรือว่ายังบ่ตันเกษียณ 58 59 โรคภัยเข้ารุมเร้า สตางค์ตี้เก็บเอาไปยุกไปยาตั๋วเก่าหมด เพราะทรมานสังขาร บางพ่องทำงานหามรุ่งหามค่ำ บ่พักบ่ผ่อน ก็หวังว่าจะสุขสบายไปหน้า มีแล้วใค่มีแหม ตี้เฮาหันประโยชน์หลายๆ ตี้เฮาหันหลายๆ ต้านหลายๆ คนหลายๆ ราย เพราะนั้นก็เลยเอามาเตื๋อนสติเน่อ หื้อญาติโยมตังหลาย ร่างก๋ายก็พักผ่อนพ่อง มีเงินมีทองก็กิ๋น เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปได้ไปก็เอาละ บ่ต้องไปหวังมันไม่มีเปิ้นหมื่นๆ ล้านแสนๆ ล้านอย่างเปิ้น ยิ่งมีนักก็ยิ่งตุ๊กข์นัก มีบ่ถ้าว่าเป๋นหมื่นล้านน่ะ มอกสัก 2-3 ล้านนี่ก็จะตุ๊กข์ละ เอ๊ะ กูจะเอาไปไว้ตี้ไหน จะเอาไว้ตี้หั้นก็กั๋วขโมย จะเอาไว้ตี้นี่ก็กั๋ว จะเอาฝากธนาคารกั๋วธนาคารล่มเนี่ย เป๋นพะเว้อพะเวิด เป๋นวิกลวิการ จริตออกไปต๋ามอันนี้ไปเหีย กับกั๋ว กั๋วเปิ้นมาคุบมาจิงเอาแหม เนี่ย เพราะว่ามันมีกิเลสตัณหาเฮาเข้ามา เพราะฉะนั้นหื้อยึดหลักธรรมกำสอนเน่อ พระพุทธเจ้าเปิ้นสอนไว้ จะไปเปิ้นก็เอามาอู้มาจ๋าแนะนำเล่า หรือว่าเตสน์บรรยายหื้อต้านตังหลายได้ฮับฟังกั๋น ก็ตี้สำคัญดังตี้ได้บอก ฟังแล้วเก็บ เก็บแล้วเอาไปคิดพิจารณา และสุดท้ายเอาไปปฏิบัติ มันถึงจะบังเกิดขึ้นได้ วันนี้เวลาหมด หมดเวลาลงแล้ว ก็ขอฝากธรรมะเล็กๆ น้อยๆ นี้หื้อญาติโยมตังหลายเน่อ เอาไปกึ๊ดพิจารณาแล้วก็เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ขอความสุขสวัสดีจงบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง